প্রিয় ভিউয়ার্স, আজকে কিছু জরুরি মাত লইয়া আইছি। আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা, দেখলে জিনিসটা বুঝতে পারবা। তো কিতা খবর, বালা আছইন নি? আশা করি আপনারা সব বালা আছইন। আর আমি অতটুকু বালা নায়, তারপরে বহুত বালা। তো যাই হোক, যেন প্রশ্নটা অইলো গিয়া, সবে খুব বেশি আমারে প্রশ্ন কররা মেসেজ করি করিয়া, যেন যার যার গেছে নম্বর আছে, এনতাইনে ফোন করিয়া জিগাইতরা, যেন ভাই, তুমার পেজটার খবর কিতা অইলো, বর্তমানে কিতা অইলো তুমার পেজ, কিচ্ছু আমরারে জানাইলায় না। তো আজকে ভিডিও এনতানোর লাগি, যারা যেন আমারে জিকার করতরা, ভাই, আপনার পেজর খবর কিতা অইছে, পেজ একটা পাইবায় নি না, না বা কিলা গেল, বহুত কোয়েকশন করছইন। আজকে এই বিষয়ে কিছু তানতানরে আমি রিপ্লাই অখানো দিতে চাইমু। যেন ভাই অকল, আপনারারে ধন্যবাদ, যেন আপনারা নিজ থাকিয়া খবরখান জিকার কররা এবং খবর লইতরা, এর লাগি অনেক ধন্যবাদ। মেইন মাত অইলো গিয়া ভাই অকল, হ্যাকারে পেজ হ্যাক করার পরে তার কয়েকটা শর্ত থাকে, টেকা পয়সার ডিমান্ড থাকে, তারপরে ইয়া তো কয়দিন হে বন্ধ করি রাখিয়া কয় লং টাইম, কয়েকদিন পরে হে আইয়া পয়সা ডিমান্ড করতে পারে, মানে নানান টাইপর। কেউর থাকে, কুনু হ্যাকারে আছে নিয়া পেজ একটা বিক্রি করতেও পারে অন্যর গেছে, কেউ আছে নিয়া পেজ হে নিজে চালাইতেও পারে, নানান মানে সবর তো আলাদা আলাদা মুড, বুঝছো না নি? কারণ কে কুন টাইপর ইখান তো আমরা কইতে পারিয়ার না। আর মেইন মাত অইলো গিয়া যেন আপনারা কইতরা পেজ ইগু পাইবায় নি, ভাই, ই কথা তো আর আমি গ্যারান্টি দিয়া কইতে পারিয়ার না, পেজ পাইমু নি না, না। কারণ বর্তমান আমার গেছে পাওয়ার আমি কুনু অপশনও দেখিয়ার না। আমি বর্তমান পর্যন্ত পাইছি না, বহুত চেষ্টা করার, বহুত কাম করার, কিন্তু কুনু খবর পাওয়া অর না অখানো আর কি। আর যারা যেন কইতরা আমারে, নিশ্চয় তুমি নোটিফিকেশনও ক্লিক করছো, এই গেছে গিয়া মনে হয়, ইলা কিচ্ছু নাই। বালাবালি রাত্রে লাইভ চলছে, ভিডিও আপলোড অইছে বা শেষ। আমি ডেইলি যেলা last time checking করি, ওলা চেক করিয়া রাখছি, কুনু জাত লিঙ্কর ধারেদিও আমি গেছি না, এমনে নর্মালি আমি লিঙ্ক সিঙ্ক ইতা আমি ক্লিক করি না। তো যাই হোক, সেম অফাক্কিরে আমি যখন রাখিয়া ঘুমাই গেছি, সকালে উঠিয়া যখন আমি ফেসবুকটা ওপেন করতে যাইয়ার, আমি ডিউটি যাইতাম বার অইছি, ওই সময় আমি যখন ফেসবুকটা ওপেন করিয়ার, তখন আমার আইডি দেখায় log out, ego log in or না। বাক্কা কয়েকবার আমি চেষ্টা করলাম, ইটা লগ ইন অয় না। তারপরে আমি কইলাম, যাই হোক, কুনু টেকনিক্যালি ইস্যু বা কুনু বেড়াচেড়া অইতে পারে, ঠিক আছে, একটু পরে চেষ্টা করমু, কইয়া আমি ডিউটিত গেছি গিয়া। ডিউটিত যাওয়ার পরে আমি ডিউটিতে গিয়া আবার চেষ্টা করছি, কয়েকবার চেষ্টা করার বাদে দেখাইছে তুমার প্রোফাইল লক অইগেছে, মানে বন্ধ অইগেছে, কারণ আমার পাসওয়ার্ডেও খুলের না। তো তারপরে আমি দম লাগলাম, প্রায় 2-2.5 ঘন্টা দম লাগি আবার চেক করলাম, তখন আমার প্রোফাইলটা খুলি গেছে। তখন দেখি কিতা প্রোফাইলর লগে পেজ নাই, পেজ আলাদা অইগেছে। পেজ মানে মোবাইলো আছলো, কিন্তু প্রোফাইলর লগে নাই। যেমন মতো আপনারা জানতে পারইন, একটা আইডি ওপেন করার বাদে তার পেজ থাকলে নিচে থাকে। যেমন মতো বাপ আর হুরুতা কিলা তখন, বা মা আর হুরুতা, মানে ওলা টাইপর একটা বুঝানি লাগে মুইয়া। তো সেম আমি যখন দেখছি পেজটা আলাগ অইগেছে, পেজ আছিল ই সময়, কিন্তু আলাগ অইগেছে, আইডির লগে নাই। কারণ পেজটা ক্লিক করার পরে পেজ শো করে না, দেখায় পাসওয়ার্ড মারবার লাগে। আর আমার যেটা পাসওয়ার্ড আছলো, ইটা মারার পরে পেজটা ওপেন অয় না। তখন চেষ্টা করতে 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 কুনু ফাক্কিরে অর না, পাসওয়ার্ড মারলে অয় না, ফরগেট পাসওয়ার্ড অয় না, কিচ্ছু অয় না। তারপরে যখন বিকালে দেখি ওলা 2:30-3টার সময় দেখি পেজর নামও বদলি গেছে, আরও বড় টেনশন অইগেছে, যেন তখন পুরা ফাইনাল অইগেছে, যেন হ্যাকারর গেছে গেছে গিয়া, হে নামও চেঞ্জ করিলিছে। তারপরে থাকি আমি বাক্কা দূর অইগেলাম, সবর লগে মাত কথা মাতিলাম, যত সম্পর্ক আছলা সবে খবর লইলে, সবে দেখছইন আর কি, যত খবর লইছইন সবর লগে মাত কথা মাতিয়া, তাইলে একটা জাগাত আল্লাহ গেলাম, গিয়ালে হনো তখন হেইন্দাইনে চেক করলা, কইলে ইটা হ্যাকারর গেছে গেছে গিয়া। আর ফাক্কিরে মানে পরর দিন মনে করউক্কা ওলা গিয়া যখন আমি কামটা করি আর ও সময় আর কি পেজও গায়েব অইগেছে, এন থাকি পেজও গায়েব অইগেছে। তে যাই হোক, বহুত জাগাত চেষ্টা করাইয়ার দেখাইয়ার, কিন্তু ইটা মানে বহুতে কইতারা তো আনিয়া দিতে পারবা, তুমি 50,000 দিতে লাগবো, 60,000 দিতে লাগবো, 70,000 দিতে লাগবো, একজনে কইছইন 1,000 ডলার দিতে লাগবো, প্রায় বুঝ পাইতারা তো, ইটা তো আর 80-90 হাজার লাখ টেকার ধারেদি। তে আমি অত বড় তো আর অ্যামাউন্ট দিতে পারতাম না, আমি অখান কইছি, যাই হোক, ভাগ্য যেটা আছলো তো অইছে, কেউ একটা পেজ নিছে বা আমার আর ভাগ্য কেউ আর আমার কপাল নিবো কিনি, হ্যাঁ। তো আমি আশা আর ছাড়ি দিছি, আইলে আইবো, না আইলে নাই। চেষ্টা যেলা করা লাগে করমু, কিন্তু অত টেকা পয়সা দিয়া আমি চেষ্টা করতে পারতাম না, কারণ আমি অত জমিদার নায়। তো যাই হোক, আমি সবর বাদে অখান কইমু ভাই অকল, সত্যি পথেদি, সৎ পথেদি যদি চলতে চাও, বহুত কষ্ট অইবো, বহুত ধাক্কা খাইয়া খাইয়া বারবার পড়তে অইবো। ইটা জারিয়া আগেদি যাইতে লাগবো, ইটা নাথিং ব্যাপার, ইটা কিচ্ছু নায়। আপনারা যদি সাপোর্ট করইন আগর মতো, ইটা পেজ একটা ইটা শোটা উঠাইন যাইমু। ইটা একমাত্র আপনারার উপরে, আপনারা যদি সাপোর্ট করইন তাইলে গিয়া পেজ উঠতো। আর ইটা যেন একটা পেইন অইছে গিয়া, আমি অতা করলিমু, এই করলিমু, সেই করলিমু, কান্দিলিমু, আর ইটা অইতো না। মানে দুঃখ অখানো লাগে, এই পেজটা মানে বহুত অসহায় মানষরে সাহায্য করছে অখানো আর কি। তো আমার সবর বাদে মানে একটা অনুরোধ রইবো, আমি কুনু লিঙ্কও ক্লিক করছি না। তে সবর বাদে আমি একটা অনুরোধ করমু যেন আপনারা, আমার নতুন একটা পেজ আছে, সাদ্দাম ভাই আমি নাম রাখছি, অউ পেজটারে আপনারা সবে সাপোর্ট করউক্কা, আগর মতো পেজটা উঠাই দেউক্কা। আর ইনশাআল্লাহ আগর মতো ইটাত কাজ আরও বালা করি করিয়া যাইমু। আর এই পেজো আমার কন্ট্যাক্ট নম্বরও এখন থাকি দিয়া দিমু, তার কুনু অসুবিধা অইলে হেল্পিংর দিকে দি 100 বার আমি আগুয়াই দিমু। তো ভিডিওটা বেশি করি শেয়ার করি দিবা। বাই বাই, বালা থাকবা।